އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަލް ޢަޞްރުގެ 101 މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ ޕްރޮގްރާމުގަ މިއޮތް މައުޟޫޢަކީ އަންހެނާގެ އައުރަ. މިރޭގެ މައުޟޫޢަށް އިންސާފު ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. މީ ވަރަށް ބޮޑު މައުޟޫޢެއް، ވަރަށް މުހިއްމު މައުޟޫޢަކަށް ވެފަ. ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެންނަށް އިވިފަ އޮތީ އިނގޭތޯ، މީ ތަންކޮޅެއް ކުރީގަ އިވުނު މީ ހެދުން ލައިގެން އޮރިޔާމުން އުޅޭ ބައެއްގެ ވާހަކަތަކާ އެއްޗެހި. އެހެންނަމަވެސް މިހާރު އެކަހަލަ ވާހަކަ ތަންކޮޅެއް މަޑުޖެހިފަ އޮތް ދުވަސްކޮޅެއް މީ. މިކަހަލަ ދުވަސްކޮޅެއްގަ އަޅުގަނޑަށް ހީވަނީ މި މައުޟޫޢު ވަރަށް މުހިއްމު ވާނެ ކަންނޭނގެ. ކޮބާތޯ އެންމެ ފުރަތަމައިނު ވެސް ހަމަ އަންހެނާގެ އައުރައަކީ؟ الحمد لله والصلاة والسلام على رسول الله وبعد. މި އަންހެނާގެ އައުރަ ސީދާ ބަޔާންކޮށްލުމަށް ކުރީގަ އަޅުގަނޑު ބުނެލަން ބޭނުންވާ ވާހަކައަކީ، މި އަންހެނުންނަށް ޚާއްޞަ ކަންކަމުގަ، ސީދާ އަންހެނުންނަށް ޚާއްޞަ ކަންކަމުގަ، މުއުމިނު އަންހެނުންގެ ނަމޫނާއަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން. އުއްމަހާތުލް މުއުމިނީން. އެހެންމަ އަޅުގަނޑުމެން ނަމޫނާއަކަށް އަންހެނުން އެމީހުންނަށް ޚާއްޞަ ކަންތައްތަކުގަ ބަލަންޖެހޭ ފަރާތްތަކަކީ އެއީ. އެހެން މުއުމިނު އަންހެނުންގެ މި އައުރާއެއް ކުރިން ފާހަގަކޮށްލަމާ ހިނގާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން ތިއްބެވީ ކިހިނެއްތޯ؟ އެކަލޭގެފާނު އަނބިކަނބަލުން ތިއްބެވީ މުޅި ހަށިގަނޑު އެއްކޮށް ނިވާކޮށްގެން. އެއްކޮށް ނިވާކޮށްގެން. އެހެންމަ އެއީ މުއުމިނު އަންހެނަކަށް އެންމެ މޮޅު، އެންމެ ރަނގަޅު، އެންމެ ފުރިހަމަ ގޮތް އެއީ. އެއާ މެދުގަ އެއްވެސް މީހަކު އިޚްތިލާފެއް ނުވާނެ. އަދި ދެބަސް ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހާ އެހެރީ މި ބުނާ އެއްޗެއް އެއީ އެންމެ ފުރިހަމަ ގޮތްކަމަށް އިދިކޮޅު ހަދާފި މީހާ، މީހާ އެހެރީ ވަރަށް ނުރައްކާތެރި ފައްތަރެއްގަ. ދެވަނަ ކަމަކީ، މި މުއުމިނު އަންހެނާގެ އައުރަޔާ މެދުގަ ޢިލްމުވެރިން އިޚްތިލާފުވެފަ އޮވޭ. އިޚްތިލާފުވެ ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވެ، އެންމެ ރަނގަޅު، އެންމެ މޮޅު ގޮތަކީ މުޅި ހަށިގަނޑު އެއްކޮށް ފޮރުވުން ކަމުގަ. އިޚްތިލާފުވެފަ ވަނީ މޫނާ ދެއަތްތިލަޔާ ދެމެދުގަ. ބައެއް ޢިލްމުވެރިން ފައިތިލަވެސް އޭގަ ހިމަނުއްވާ. އެހެންމަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މޫނާ ދެއަތްތިލަޔަކީ އައުރައެއް ނޫނޭ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މޫނާ ދެއަތްތިލަޔަކީ ވެސް އައުރައެއް، މުޅި ހަށިގަނޑު އެއީ އައުރައެއް. އަދި އަޅުގަނޑު މިތާ ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ އިމާމު ކަމުގަ ވަރަށް ގިނަ ބަޔަކު ގަބޫލުކުރާ، އޭރުވެސް އަދި މިހާރުވެސް ގަބޫލުކުރާ، ޝޭޚް މުޙައްމަދު ޖަމީލު ދީދީ ރަޙިމަހުﷲ، އެކަލޭގެފާނު ތަޢުލީމުއް ދިޔާނާގަވެސް ވިދާޅުވަނީ، މުއުމިނު އަންހެނާގެ މުޅި ހަށިގަނޑަކީ ނަމާދުން ބޭރުވާ ކަމުގަ ވާނަމަ އައުރައެއް. މިނިވަން އަންހެނާގެ އައުރައެއް. އެމީހާ މި ހިލޭ ފިރިހެނުން ކުރިމަތީގަ މުޅި ހަށިގަނޑު އެއްކޮށް ނިވާ ކުރަން ޖެހޭނެ. ޝޭޚް، ކޮބާތޯ ހަމައެކަނި މިސާލަކަށް މި ތި ވިދާޅުވާ ބަހުގަ އުއްމުލް މުއުމިނީން ނުވަތަ އުއްމަހާތުލް މުއުމިނީން އެގޮތަށް ހެދުން ލީމަތޯ އަޅުގަނޑުމެން ހެދުން އަޅަން ޖެހެނީ؟ ނުވަތަ ކޮބާތޯ ތި ދަލީލަކީ؟ މި އެބޭބޭކަނބަލުން އެގޮތަށް ހެދުން އެޅީމަ އެ ނޫނޭ ދަލީލަކީ ހަގީގަތުގަ. މި ދަލީލަކީ ހަމަ ޤުރުއާނާ ސުންނަތުގެ ދަލީލްތައް. ދަލީލަކީ އެބޭބޭކަނބަލުން ޢަމަލު ކުރެއްވި ގޮތް އެއީ ވަރަށް ބޮޑު ޙުއްޖަތެއް މުއުމިނު އަންހެނުންނަށްޓަކައި. އެއީ މި ފުރިހަމަ ގޮތްކަމުގެ މި ދަލީލެއް އަނެއްހެން ބުނާ ކަމުގައި. ނަމަވެސް، ޤުރުއާނުން ވެސް ދަލީލު އެބަ ލިބޭ މުއުމިނު އަންހެނާގެ މުޅި ހަށިގަނޑު ފޮރުވުމަށް. އެއީ މި އަޙްޒާބް ސޫރަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައި، يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. އޭ ނަބިއްޔާ، ކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ ދަރިކަނބަލުން އަދި މުއުމިނު އަންހެނުންތަކުންނަށް އަންގަވާށޭ ޖިލްބާބުތަކުން ނިވާވެ ފޮރުވުމަށް. ޖިލްބާބަކީ ހަގީގަތުގަ ބޮލުން ފެށިގެން ފަޔާ ހިސާބަށް ވައްޓާލި ފޮތިގަނޑަކަށް ކިޔާ ނަމެއް. އެހެން އެއިން ފޮރުވެއްޖެ ކަމުގަ ވާނަމަ މުޅި އަންހެނާގެ ހަށިގަނޑު ހުންނާނެ ފޮރުވިފަ. އެހެން އެ އާޔަތާ ފަހުގަ އަދި މި ޙިޖާބުގެ މި އާޔަތަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން ވެސް ތިއްބެވި އެގޮތަށް. އަދި މި ޞަޙާބިއްޔާތުން އޭރުގަ ތިބި ޞަޙާބިއްޔާތު މި އާޔަތް ބާވާލުމަށް ފަހުގަ އެބޭބޭކަލުންގެ މުޅި ހަށިގަނޑު ނިވާކުރެއްވި، ދޮރުފޮތިތަކުގަ ތިބި ހުރި ފޮތިތައް ވެސް ނަންގަވާ މޫނާ ތަންތަން ނިވާކުރެއްވި ކަމަށް އެބަހުރި އައިސް. މާނައަކީ ހަމަ މުޅި ހަށިގަނޑު އެއްކޮށް މޫނާ ދެއަތްތިލަ ފިޔަވާވެސް ހަމަ އެއްކޮށް ނިވާކުރައްވާ. އެހެންވެސް ޚިލާފު ވަނީ ކީއްވެގެން؟ ޚިލާފު އެއް ސަބަބަކީ ބައެއް ޙަދީޘްތައް އެބަހުރި އެކަމަށް، ބައެއް ޙަދީޘްތަކަކީ ޟަޢީފް ޙަދީޘްތައް. ދެން ޤުރުއާނުގެ އެއް އާޔަތެއް އެއީ، وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن إلا ما ظهر منها. މުއުމިނު އަންހެނުންތަކުންނަށް ވިދާޅުވާށޭ، މި ބެލުން ތިރިކުރުމަށާ، އަދި މި ފަރުޖުތަކަށް ރައްކާތެރިވުމާ، އަދި އެ ކަނބަލުންގެ ކިބައިން ފާޅުވެފަ ހުރިތަން މެނުވީ މި ނުދެއްކުމަށް. މި ތަނުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، މިތާ ފާޅުވެފަ ހުރި ތަނުގެ މުރާދަކީ އެއީ މޫނާ ދެއަތްތިލައޭ. މޫނާ ދެއަތްތިލައޭ. އެހެންމަ އެއީ މި މޫނާ ދެއަތްތިލަ ޚިލާފު އަސްބާބަކީ. އެކަމަކު އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ މިތާގަ ފާޅުވެފަ ހުރި ތަނުގެ މުރާދަކީ އެއީ އެމީހާގެ އަންހެނާގެ މި އެލާ ހެދުމެއްގަ ބޭރުފުށުގަ ހުންނަ ރީތިކަމެކޭ އެއީ. މިސާލަކަށް ފޮތީގަ ހުންނަ ރީތިކަން. އެއީ އޮތީ ފާޅުވެފަ ހުންނަ ތަނެކޭ. މޫނާ ދެއަތްތިލަ ފާޅު، އޭގެ ޒާތުގަ ފާޅެއް ނުވާނެ، ފާޅު ކުރީމަ ފާޅުވާނެ. ފޮރުވީމަ ފޮރުވޭނެ. އެހެންމަ ފާޅުވެފަ، މިސާލަކަށް މި ހެދުން މަތިން އެހެން ހެދުމެއް ލީ ހަމަ އެ ކުރި، މައްޗަށް ހަމަ ލާ ހެދުމުގެ ރީތިކަން ހުންނާނެ ފާޅުވެފަ އަބަދުވެސް. އެހެންމަ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ އެގޮތަށް. ދެން އަނެއް ތި ވިދާޅުވި އަނެއް ރައުޔުގަ މި މޫނާ ދެއަތްތިލަ ފިޔަވައޭ. އެ ރައުޔުގަ އެ މޫނު ވެސް ފޮރުވުމަށް އޮންނަ ހާލަތެއްގެ ވާހަކަ އޮވޭތޯ އައިސް؟ އެ ފިތުނާގެ ހާލަތުގަ. ފިތުނާގެ ހާލަތްތަކުގަ މި ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވޭ އެންމެ ރަނގަޅު މޮޅު ގޮތަކީ މި ފިތުނާގެ ހާލަތްތަކުގަ ފޮރުވުން. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ އެބަހުރި، މިސާލަކަށް އިމާމުލް ޙަރަމައިން އަލްޖުވައިނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މި ތިމަން ބޭކަލުންގެ މި ޒަމާނުގަ މިހިރަ ފިތުނަތައް ފެނިއްޖެ ކަމުގަ ވާނަމަ ކުރީގަ މި މޫނާ ދެއަތްތިލައަކީ ފޮރުވުމަކީ ސުންނަތެކޭ ވިދާޅުވި ޢިލްމުވެރިން ވެސް އެއީ ވާޖިބެއް ކަމުގަ ވިދާޅުވާނެ. ވަރަށް ކުރީގެ ޢިލްމުވެރިން ވާހަކަ މި ދަންނަ. މިއަދުގެ ހާލަތަށް ބަލާފިއްޔާ؟ މިއަދުގެ ހާލަތު ވަރަށް ސާފެއް ނޫންތޯ؟ ފިތުނަވެރި، ވަރަށް ފިތުނަވެރި ޒަމާނެއް މި. އެހެންމަ މާނައަކީ ޝޭހަށް ބޮޑަށް ބުރަވެވެނީ؟ އަޅުގަނޑަށް ހަމަ ބުރަވެނީ އެހެންމަ މި ވާޖިބެކޭ ބުނާ ޢިލްމުވެރިން ޤައުލު. އަދި އެންމެ ރައްކާތެރި މޮޅު ގޮތް އެހެންމަ. އެހެންމަ އަޅުގަނޑު ވަރަށް މި ސަވާބާ ދަރުމައަށް ބަލާ އަޅުގަނޑު މޮނެ ލިބޭ މިންވަރު ގިނަވެގެނެއް ނޫން މިއުޅެނީކީ. މަދުވެގެން މި ވަރަށް އަނެއް ހެޔޮކަންތައް ވަރަށް މަދުން ކުރެވޭނެ. އެހެންވެއްޖެ އެހާ ފަސޭހަ ކަމެއް ހަމަ ކޮށްލުން ހަމަ އެންމެ އައުލާވެގެން ވަނީ. ޝޭހް ހަމަ އެހެން އަނެއް އައުރަ ނުވަތަ އެ އައުރާ ހުކުމާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ތަފްސީލް ވެއްޖެ ކަންނޭނގެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ބައެއް ބޭފުޅުން ހަމަ މި ވިދާޅުވޭ އިނގޭތޯ މި ނަމާދުގަ ނުޖެހޭ މޫނު ފޮރުވާކަށް. އިނގޭތޯ ޙައްޖު ޢުމްރާ ވުމުގަ ވެސް މޫނު ފޮރުވުން އެބަ މި އަންހެން މީހާއަށް އެބަ މަނާ ކުރޭ. އެވަރު ބޮޑު ކަމެއް ނުވަތަ ބޮޑު އައުރައެއްކަމަށް ވަނީ ނަމަ ކީއްވެ ހެއްޔޭ އެހެން ވާނީ؟ ކޮބާތޯ ޝޭހް ބުނާ އެއްޗެއް؟ ނަމާދުގަ އަންހެނާގެ އައުރަ ހިލޭ ފިރިހެނުން ކުރިމަތީގަ ކަމުގަ ވާނަމަ މޫނު ނިވާކުރުމަކީ ވާޖިބެއްކަމަށް ދެކޭ މީހާ ހިލޭ ފިރިހެނުން ކުރިމަތީގަ މޫނު ފޮރުވަން ޖެހޭނެ. ނަމާދުގަ ވެސް. ނަމާދުގަ ވެސް ފޮރުވަން ޖެހޭނެ، ފޮރުވަން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑު ވިސްނާމަ، ނަމާދާ އަސްލު އާންމު ދިރިއުޅުމާ އެބަހުރި ތަފާތުތަކެއް. މިސާލަކަށް ފިރިހެނުންގެ އައުރައަކީ ފޫޅާ ކަކުލާ ދޭތެރެ. އެކަމަކު ނަމާދުގަ ކޮނޑުވެސް ކޮނޑާ ހިސާބުން ފޮރުވަން ޖެހޭނެ. އޭގެ މާނައެއް ނޫން، ކޮނޑާ ހިސާބުން ފޫޅާ ހިސާބުން މި ބަޔަކީ އެމީހާގެ އާންމު އައުރާގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން. ނަމާދަކީ ވަކި ޚާއްޞަ ކަމެއް. ދެން މި ޙައްޖާ ޢުމްރާ. ޙައްޖާ ޢުމްރާގެ ވާހަކައަކީ ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކައެއް. ކީއްވެހޭ މޫނު ނިވާކުރުމަކީ ޙަރާމް ކަމެކޭ މި ގޮތަށް ވާހަކަ ދެކެވޭ. ހަގީގަތަކީ މޫނު ނިވާކުރުމެއް ޙަރާމެއް ނޫން ޢުމްރާވެރިންނަކަށް. ޢުމްރާ ކުރާ އަންހެނުންނަށް މަނާވެގެން ވަނީ ނިޤާބު އެޅުން. ޙަދީޘްގައި އަންނަނީ ނިޤާބު އެޅުމުގެ ވާހަކަ. ނިޤާބަކީ މޫނު ފޮތިކޮޅު. މޫނު އެޅުމަށްޓަކާ ޚާއްޞަކޮށް މީހުން ފަޔާގެން އައްސަން ނޫނީ ރަބަރު ލައްވައިގެން ވެސް މި ގެންގުޅޭ ފޮތިކޮޅު. އެ ފޮތިކޮޅު އެޅުން މަނަލީ. އެހެން ނޫން މީހާގެ ހެދުމުގެ ބަޔަކުން އެނޫން ގޮތަކަށް ނިވާކުރުން މައްސަލައެއް ނެތް. އެކަމަށް ވަރަށް ޞަރީޙަ ދަލީލުތައް ވެސް އެބަހުރި. މިސާލަކަށް އާއިޝާ ފޮތިކޮޅަކުން އެއްޗެއް. އާދެ، އާދެ. އާއިޝާ ހެދުމުގެ ބަޔަކުން، މިސާލަކަށް ހެދުމާ ގުޅިފަ ހުރި ބަޔަކުން، އެއީ އެގޮތަށް ތައްޔާރު ކުރާ ބުރުގާތަކާ އެއްޗިސް މިހާރު ހުރޭ. އާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ ތިމަން ކަމަނާމެން އިޙްރާމް ބަނދެގެން ހުންނަ އިރުގަ ޖަމަލް މަތީގަ މިހެން ޤާފިލާގަ ދަތުރު ކުރާ އިރުގަ މި ފިރިހެނުންގެ ބަޔަކު ތިމަންނަމެންނާ މިހެން ކައިރިއަށް ޖެހޭ ކަމުގަ ޖަމަލްތަކުގެ ދާއިރާ ހިގޭ ގޮތަށް މިހެން ދާނެ. ކައިރިވާ ކަމުގަ ވާނެ ތިމަން ކަމަނާމެން ހެދުމުން ޖިލްބާބުން ތިމަން ކަމަނާމެންގެ މޫނު ނިވާ ކުރަމޭ. ނިވާ ކުރަމޭ. މާނައަކީ ޙަރާމް ކަމެއް ކަމުގަ ވާނަމަ ނުކުރާނެ. ހަމަ އެގޮތަށް ޙަފްޞާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ވެސް އައިސް އޮވޭ ތިމަން ކަމަނާމެން ޠަވާފު ކުރާ އިރުގަ ފިރިހެނުން ތެރޭގަ ޠަވާފު ކުރާ އިރު މޫނު ނިވާ ކުރާ ވާހަކަ. މިތާ މޫނު ނިވާ ކުރުމެއް ނޫން. ހުއްދަ ނޫން. ހުއްދަ ނުވަނީ އެ މިސާލަކަށް ފިރިހެނުން، މިސާލަކަށް ޖަނގިޔާ ލުން ފިރިހެނުންނަށް. ޖަނގިޔާ ލުން ޙަރާމް. އެ އައުރަ ނިވާ ކުރުމެއް ނޫން. މީގަ މައްސަލައެއް ނޯންނާނެ. ވަކި ގޮތަކަށް ހުންނަ ވަކި އެއްޗެއް. މާނަ ތިހެން މި ޝޭޚް އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ނިޤާބު ވަކިން މަނާވީމަ، މާނައަކީ އޭރުގަ ނިޤާބު. އޭރުގަސް ނިޤާބު ހުރޭ. އެހެން. އާދެ، އެހެން މި ވަރަށް ސާފުވެއްޖެ ކަންނޭނގެ ތި ޙުކުމާ މެދު. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ވަރަށް ގިނަ ހަމަ މިހާރު ފެންނަ މަންޒަރެއް. ބުރުގާ ހަމަ އަޅާފަ، ބުރުގާވެސް އަޅާފަ، ހެދުން ވެސް ލާފަ. އެކަމަކު ވަރަށް ގަޔަށް ބާރު ވަނާތަން އެނގޭ ގޮތަށް. އެ ވާނެތޯ އޮރިޔާން، އައުރަ ނިވާ ކުރެވުނު ކަމަށް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މި صنفان من أهل النار لم أرهما، ނަރަކާގެ އަހުލުވެރިންގެ ތެރެއިން ދެ ބާވަތެއްގެ ބަޔަކު، ދެ ވައްތަރެއްގެ ބަޔަކު ވޭ، ތިމަން ކަލޭގެފާނު ނުދެކެމޭ، ދެކިވަޑައި ނުގަންނަމޭ، އެމީހުން މާނައަކީ ކަލޭގެފާނު ޒަމާނުގަ ނޫޅޭ ބަޔެކޭ. އޭގެ ތެރެއިން އެއްބަޔަކީ قوم معهم سياط كأذناب البقر يضربون بها الناس. މި ގެރީގެ ޗާބޫކުތަކެއް ފަދަ އެއްޗެހިތަކުން މީހުންގެ ގަތަޅާ އަނިޔާ ކުރާ ބައެކޭ. ދެވަނަ ބަޔަކަށް ޙަދީޘް ކުރައްވަނީ، ونساء كاسيات عاريات. އެއީ ހެދުން ލައިގެން އޮރިޔާމުން ތިބޭ އަންހެނުންތަކެއް. ހެދުން ލައިގެން އޮރިޔާމުން. ކިހިނެއް ހެދުން ލައިގެން އެކަމަކު އޮރިޔާމުން؟ އޭގެ ތަފްސީލު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ހުރީ ކޮބައިތޯ كاسيات عاريات އަކީ. އޭގެ މާނައަކީ އެމީހާ ހެދުން ލާފަ ހުރި ކަމުގަ ވިޔަސް ނިވާވާން ޖެހޭ ގޮތަށް ނިވާ ނުވެ ހުރުން. އެ ބާރުވެގެން ކަމުގަ ވިޔަސް، އެ ތުނިވެގެން ކަމުގަ ވިޔަސް، އަދި އެއީ މިސާލަކަށް ބުރުގާ ނާޅާ ކަމަށް ވިޔަސް، ކުރުވެގެން ކަމުގަ ވިޔަސް، އެއްވެސް ގޮތަކަށް ނިވާވާން ޖެހޭ މިންވަރު ނިވާ ނުވެ ހުރުން. އެހެން ވެއްޖެ އޭނާ އަދި ހެދުން ލައިގެން ހުރި ކަމުގަ ވިޔަސް އެއީ އޮރިޔާމުން ހުރި މީހެއް. އެހެންވީމަ ތި ދެންނެވި، ތި ވިދާޅުވި ގޮތަށް މި އަނެއް ބާރު އެއްޗެއް ލައިގެން، އެމީހާ މަތިމައްޗަށް ލައިގެން ހުރި ކަމުގަ ވިޔަސް، ބާރުކޮށް އެމީހާގެ ވަނާތައް އެނގޭ ވަރަށް އެއްޗެއް ލައިގެން ހުރި ކަމުގަ އެއީ އަދި އައުރަ ނިވާކުރި މީހުންގެ ތެރޭގަ ނުހިމެނޭނެ. މި ހަމަ އޭގެ ތެރެއަށް ވަންނާނެތަ މި ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް ހަމަ މިހާރު މި ކުދިންގެ މި ކީކޭ ބުނާނީ، ނެށުމާ މި ވަރަށް ވީޑިއޯތަކުގަ އެބަ ފެނޭ ވަރަށް ފާޑު ފާޑަށް އިނގޭތޯ. ބުރުގާ އަޅައިގެން ތިބެނީ. ހަމަ ތި ހަމަ އެއްކަމެއް އަދި އެއަށްވުރެ ފަހަރެއްގަ ނުބައިކަން ބޮޑުވެސް ވުން އެކަށީގެންވޭ. އެތައް ބަޔަކަށް މިސާލަކަށް މި ރަށުގަ އުޅޭ މީހާ ހަމައެކަނި މި ރަށަށް ފެންނާނެ. އެކަމަކު ސޯޝަލް މީޑިއާ މުޅި ދުނިޔެއަށް އޭތި އާންމުކޮށް އެމީހާގެ ފެންނަން ނުޖެހޭ ތަންތަން ދައްކާ މިހެން އުޅުމަކީ ހަމަ ތި އަނެއް އައުރަ ކަޝްފު ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަންހެނާއަށް އޮތީ އޭނާ ނިވާވެ އިއްފަތްތެރިވެގެން ހުރުން. ފިރިހެނުންނަށް އޭނާ ހަށިގަނޑު ދައްކާ ތަޅުވާ މިހެން އުޅުމަކީ ހަމަ ވަރަށް ބޮޑު ފިތުނައެއް އެއީ. ޝޭޚް، މި ޒަމާނަކީ ހައްގުތަކުގެ ވާހަކަ ވަރަށް ގަދަޔަށް ދެކޭ ޒަމާނެއް އިނގޭތަ؟ ހައްގުތަކުގަ ވާހަކަ ދެކޭ މިންވަރަކީ، އަނެއް، އެމީހަކު ބޭނުން ގޮތަކަށް ހެދުން އެޅުމުގެ ހައްގު އެބަ ބައެއް މީހުން އެބަ ބުނޭ، އެ ތިމަންނަމެންގެ ހައްގެކޭ އިނގޭތަ؟ ބަޔަކު އެބަ ވަކާލާތު ކުރޭ އެކަންކަމަށް. އެހެންނަމަވެސް، މޫނު ބުރުގާ ކަންތަކުގަ މިހާރު މި ފެންނަނީ މުޅިން ތަފާތު މަންޒަރެއް. ކޮބާތޯ ޝޭޚްގެ ރައްދަކީ މި؟ ފެމިނިސްޓުންގެ ވާހަކަތޯ؟ އާދެ، އާދެ. މި ތިބުނާ ހައްގުތަކުގެ ވާހަކަ ދައްކާ މީހުންގެ އަސްލު އަޅުގަނޑަށް މިހާރު ފެންނަމުންދާ މަންޒަރުތަކަށް ބަލާކަމުގަ އެނގޭނެ އަސްލު މައްސަލަޔަކީ، އަސްލު މައްސަލަޔަކީ ކޮބާ؟ އަސްލު މައްސަލަޔަކީ އިސްލާމް ދީން. އަސްލު މައްސަލަޔަކީ ކީއްވެތޯ ތި ވިދާޅުވީ؟ މިސާލަކަށް މިހާރު އަޅުގަނޑު ފެންނަ މި ވަރަށް ފަހަކާ ޖެހެންދެން ނޫނީ މިހާރުވެސް މި އެންމެ މަގުމަތިން ދާ ހުރިހާ ވެސް މީހުން ހަމަ މޫނު ނިވާކޮށްފަ. އަދި ފޮތިކޮޅެއް ނޭޅި ކަމުގަ ވިޔަސް ހަމަ މޫނު ނިވާކޮށްފަ އެންމެން ވެސް މި ތިބެނީ. މާސްކު އަޅައިގެން. މާސްކު އަޅައިގެން. އެ ނުވޭ އެއްވެސް މައްސަލަޔަކަށް. ހަމަ މައްސަލަޔަކަށް މިވަނީ ކީއްވެ؟ މައްސަލަޔަކަށް މިވަނީ މީހަކު ﷲ ގެ އަމުރުފުޅަށް މޫނު ނިވާކުރުން. އެ މައްސަލަޔަކަށް މި ހިސާބަކީ. އެހެން މި ދަންނަވަނީ މި އަސްލު މައްސަލަޔަކީ ކޮންމެހެން މޫނު ނިވާކުރުމެއް ނޫނޭ. އަސްލު މައްސަލަޔަކީ އިސްލާމް ދީނެއް. އިސްލާމް ދީނުގެ ޙުކުމެއް މީހަކު އެ މީހާގެ ނަފްސުގަ ހަރުލައްވާ ތަންފީޒު ކުރަން މަސައްކަތް ކުރާތީއޭ މި މައްސަލަ މައްސަލަޔަކަށް ވެގެން މި އުޅެނީ. އެހެން ނޫންނަމަކަ މައްސަލައެއް ނެތް ހަގީގަތުގައި މީހުންގެ. މާނައަކީ ދީނުގެ ނެތްނަމަ މީކީ މައްސަލައަކަށް ނުވީ. މައްސަލައަކަށް ނުވީ. ފެޝަނަކަށް މިސާލަކަށް. ފެޝަނަކަށް ކުރާ ކަމުގަ ވާނަމަ މައްސަލަ. ބަލަ އަޅުގަނޑު މި ދޭތެރެއަކު އަޅުގަނޑު އެއްފަހަރެއް ކީވަން ހުރެފަ މާލެ އައިއިރުގަ މުޅިން ކަޅު ހެދުން. އޭގެ ކުރީގަ ކަޅު ހެދުމަކީ ވަރަށް، ކަޅު ހެދުމަކީ ވަރަށް ހުތުރުކަން ބޮޑު އަމަލެއް އެ ކުރީގަ. އެކަމް މުޅި މި ކަޅު ހެދުން މިހުންނަ. އަޅުގަނޑު ހިތަށް އެރި ސުބްޙާނަﷲ ހާދަ ބަދަލުވެއްޖެ ހާދަ ރަނގަޅޭ. އެކަމް މީގެ ހަގީގަތް ބަލާއިރުގަ ފެޝަނެއް އައިސްގެން މި އުޅެނީ. ކޮންމެހެން މި ގަޔަށްދޫ ހެދުންތަކެއް މީހަކު ލާން ބޭނުންވެގެން ދަނީ. މި ދޭތެރެއަކު ޖިލްބާބު ވެސް ހަމަ އެގޮތަށް ހުރިހާ މި ޖިލްބާބު ލާތީ ފެންނަނީ. މި ބޮލާ އެއްކޮށެއްނު މި ހިސާބަށް ކޮނޑާ ހިސާބަށް ލާ ޖިލްބާބު. އެއީ ހަމަ ފެޝަނަކަށް މައްސަލަ ވަރަށް ރަނގަޅު. އެކަމް ދީނީ ކަމެއްގެ ގޮތުގަ ކުރިއަށް މި ގޯސް މިވަނީ. ބަލަ ތުނބުޅި. މިއޮން ހުރިހާ ޒަމާނެއް ވަންދެން ތުނބުޅި ލީ މީހުންނަކީ ވަރަށް މުޑުދާރު ބައެއް. އެކަމް މިހާރު ވަރަށް ރަނގަޅު ކަމެއް އެންމެން ހަމަ ލާ މި ފެޝަން ތުނބުޅި ނުލިޔަ ފިރިހެނަކަށް ނުވެސް ވޭ މިހާރަކު. އެހެންމަ އެ ހަގީގަތަކީ މި ކަން އޭގެ ޒާތުގަ އެމީހުންނަށް ގޮހެން ދީނީ ކަމެއް ވީމަ އެ ހިސާބު މި ގޯސް ވާތަން މި އަންނަނީ. ޝޭޚް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ކަންނޭ ހަމަ މި ސޯޝަލް މީޑިއާގަ މީ ކުރިން ހަމަ ދުވަސްކޮޅެއް ކުރިން ހަމަ ފެނުނު އިނގޭތޯ މި ވަކި ގޮތަކަށް ހެދުން އަޅާ މީހުންނާ ދިމާއަށް އެއްޗެއް ކިޔާކަށް ނުޖެހޭނެ، އެ މީހެއްގެ ހައްގެކޭ އެއީ އެ މީހަކު ބޭނުން ގޮތަކަށް ހެދުން އެޅުން އިނގޭތޯ. ސުއިޓްސް މީ ޝޭޚް ވެސް އިންނާނެ ފެނިފަ ކަންނޭނގެ މީ ހަމަ ހޭޝްޓެގެއްގެ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް މަޝްހޫރުވެގެން ދިޔަ އެއްދުވަސްކޮޅެއްގަ. ނަމަވެސް މިހާރު ހަމަ އެބޭފުޅުން މޫނު ބުރުގާ ކަންތަކުގަ އެއީ ހައްގެއް ނޫން ކަމަށް ނުވަތަ އެއީ އަނެއް މި ކީކޭ ބުނާނީ މި ޒަމާނަށް ނުފެތޭ ކަމެއްގެ ގޮތަށް، މޫނު ފެންނަން ޖެހޭނެ ކިޔަވާދިނުމުގަ ވެސް އަނެއް އެ ކުދިންނަށް އެހެންނޫންތޯ ކިޔަވާ ކުދިންނަށް މޫނު ފެނި އެ މޫނުން ވަރަށް ގިނަ މެސެޖްތަކެއް ލިބޭނެ، ފިލާވަޅުތަކެއް ލިބޭ ކަހަލަ ގޮތަކަށް ވާހަކަތައް މިހާރު މި ހުންނަނީ. އެހެންމަ އަޅުގަނޑަށް ހަމަ ބޮޑަށް ބުރަވެވޭނެ ޝޭޚް ތި ވިދާޅުވިހެން މީގަ މި އުޅެނީ އެހެން މައްސަލައެކޭ ދެއްތޯ؟ އެހެން މައްސަލައެއް. ދީނީ ގޮތުން މިކަން ސަވާބާ ދަރުމަޔަށް ﷲ ގެ ރުހުން ހޯދުމަށްޓަކާ ކުރެވޭ ކަމެއް ގޮތުގަ ކުރީމަ މައްސަލައެއް ކަމެއް ދެއްތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ މި ޝޭޚް މިވަރު ބޮޑު ކަމެއްގަ އިނގޭތަ؟ ތި ވިދާޅުވިހެން މި ހަމައެކަނި އިޚްތިލާފް ވެސް މިއޮތީ މޫނާ ދެއަތްތިލައިގަ، އެހެންނުތަ؟ އެ ބޭފުޅުން ވެސް ވިދާޅުވޭ ފިތުނާގެ ޒަމާނުގަ މޫނު ފޮރުވުން އައުލާއޭ ނުވަތަ ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ. އަޅުގަނޑު ހިތަށް އެރީ މި އަމުރާ ޚިލާފުވާ މީހުންނަށް ކޮންކަހަލަ ވަޢީދެއް ނުވަތަ ޢަޒާބުގެ ވާހަކަތަކެއް އެބަހުރިތޯއޭ؟ އަޅުގަނޑު ކުރިން މި ކީ ޙަދީޘް. އެ ޙަދީޘް ފައްޓަވަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މިކުރަނީ صنفان من أهل النار. ފުރަތަމަވެސް ނަރަކައިގެ އަހުލުވެރިންގެ ތެރޭގަ ވާ، ނޫނީ ނަރަކަޔަށް ދާނެ، ނޫނީ ނަރަކައިގެ ތެރޭގަ ހިމެނޭނެ ދެވައްތަރެއްގެ ބައެކޭ. ފުރަތަމަ ފައްޓަވަމުން ޙަދީޘް. އެއަށްފަހު މި ބަޔާން ކުރަނީ نساء كاسيات عاريات، ހެދުން ލައިގެން އޮރިޔާމުން ތިބޭ ބައެކޭ. مميلات مائلات، އެމީހުންނަކީ އެމީހުން އެ ހެދުން އެ އަޅާ ގޮތަށް ވަރަށް ބޮޑަށް ލެނބި، ބަޔަކީ އެމީހުން ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ލެނބިފަ އެގޮތަށް ތިބޭ ބައެކޭ. އަދި އެހެން މީހުން ވެސް އެގޮތަށް ލަންބުވަން ބޭނުންވާ ބައެކޭ. އެމީހުން އެ އުޅޭ ގޮތަށް އެހެން މީހުން ވެސް ލަންބުވަން އުޅޭ. މޫނު އަޅާ މީހާ މޫނު ނަގުވަން، ބުރުގާ އަޅާ މީހާ ބުރުގާ ނަގުވަން، އެ ހުރި ގޮތަށް ލަންބުވަން މަސައްކަތް ކުރާނެ. رؤوسهن كأسنمة البخت المائلة. އެމީހުންގެ މި ބޯތައް ހުންނާނެ ޖަމަލުގެ ގޮންގަނޑު ހެންނޭ، އުފުލިފައޭ ހުންނާނެ. މި ޒަމާން ދެއްތޯ ސިފަ ކުރައްވަނީ؟ އާދެ، ހަމަ ސީދާ މި ޒަމާން. އެއަށްފަހު ޙަދީޘް ކުރަނީ ކީކޭ؟ لا يدخلن الجنة. ސުވަރުގެ ނުވަންނާނެ. އެމީހުން ސުވަރުގެ ނުވަންނާނެ، މި ކުޑަކަމެއް ނޫން. لا يدخلن الجنة ولا يجدن ريحها. އަދި ކިޔެންހޭ ސުވަރުގޭގެ ވަސް ވެސް ނުދުވާނެ އެމީހުންނަކަށް. ވަސް ވެސް. وإن ريحها ليوجد من مسيرة كذا كذا وكذا. މިވެނި އެވެނި ދުރުމިނަކަށް ސުވަރުގޭގެ ވަސް ހުންނާނެ ފެތުރިފަ. ސުވަރުގޭގެ ވަސް ދުވާ ހިސާބަށް އެމީހުންނަށް ނުދެވޭނެ. އެ މި ވަރަށް ބޮޑު ކަމެއް، މި އާދައިގެ ކުޑަކުޑަ ކަމެއް ނޫން، އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްލާ، ދޫކޮށްލާ ވަރުގެ. ކޮންމެ މީހަކު ވެސް އެމީހަކަށް ވެވުނު މިންވަރަކު، އެންމެ ފުރިހަމައިން ހިފަންވީ ރަނގަޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ގޮތަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ގޮތަށް އެމީހާގެ އައުރަ ނިވާކުރުން. މީހަކަށް ނެތޭ ގެއްލުމެއް، އައުރަ ނިވާކުރުން ކޮބާތޯ ގެއްލުމެއް؟ ކޯޗެއް އުނިވަނީ؟ ކޯޗެއް އެއްވެސް އެއްޗެއް އުނިއެއް ނުވޭ. އެހެންމަ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް، މި އާދައިގެ ކަމެއް ނޫން މީކީ. އެހެންވެ ޝޭޚް، މި ވަގުތު ވެސް އެބަ ކުޑަތަންވޭ. އެހެންވެ އަޅުގަނޑު ހިތަށް އެރީ ފަހު ބަހެއް ގޮތުން ހަމަ މުއުމިނު އަންހެނުންތަކުންނަށް ހަމަ މި މައުޟޫޢުގެ ގޮތުން އެންމެ ފަހު މެސެޖެއް ގޮތަށް ކީކޭތޯ ވިދާޅުވީ؟ އަޅުގަނޑު ދަންނަވާނެ މި ހަގީގަތުގަ މި އައުރަ ނިވާ ކުރަން ޖެހޭ ގޮތަށް ނުކޮށް ބާރު އެއްޗެއް ލައިގެން ވެސް ކުރު އެއްޗެއް ލައިގެން ވެސް މިއުޅޭ ގިނަ މީހުންގެ މައިގަނޑު މަޤްޞަދަކީ އެއީ އެމީހުންގެ ރީތިކަން މީސްތަކުންނަށް ދެއްކުން. އެހެން ފިރިހެނުން ޝައުޤުވެރިކަން ހޯދުން. ނަމަވެސް ދަންނަން ޖެހޭ ހަގީގަތަކީ ދުނިޔޭގެ މި ޙަޔާތުގަ ކޮންމެ މީހަކު ވެސް ދުވަސްވެ މުސްކުޅިވެގެން ދާނެ. އެ ރީތިކަން ފިލާދާނެ. ފިލާދާނެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުގެ ޒުވާން ދުވަސްވަރުގަ އެ ހެޔޮ ގޮތަށް ފޮޓޯ ނަގާ ކުރު އެއްޗެއް ލައިގެން އެހެން މިހެން އުޅެ. ދުވަސްކޮޅަކުން އަޅުގަނޑުމެންނަށް ދަރިން ލިބި، އެ ދަރިން ވެސް ހަމަ އެއްޗެއް ބަލާނެތޯ؟ އެކީ ރީތިކަމެއް ނޫން ހަގީގަތުގަ ދުނިޔެވީ ނަޒަރަކުން ބެލިކަމުގަ ވިޔަސް ހަމަ ބައެއް ފަހަރު ލަދުވެތި ވާންޖެހޭ ހާލަތެއް އައިސް. ހަމަ އެހެންމެ ބައެއް ފަހަރު ދިމާވާ ވަރަށް މިގޮތަށް ޒުވާންކަން ހޭދަކޮށްފަ އުމުރުގެ ވަކި ހިސާބަކުން އެއްކަލަ ހެޔޮ މަގަށް ހެޔޮ ވިސްނުން އައިސްގެން އެމީހާ ތައުބާވެ ރުޖޫޢަވާއިރުގަ އެއްކަލަ ފޮޓޯތަކާ ހުރިހާ އެއްޗެއް ދުނިޔޭގެ އެތައް މިތާގަ މި ހަމަ އެނބުރެނީ. އަދި ހަމަ އެގޮތަށް މިސާލަކަށް މީސް މީޑިއާ ފޮޓޯތައް ނަގާ މި ދޫކޮށްލަނީ، ދޫކޮށްލާއިރުގަ ކިތައް މީހުން ކިތައް ފިރިހެނުންގެ ލޮލުގަ އެ އަޅައިގަންނާނެ. ކިތައް މީހުން އޭގެ ބަލާނެ، ކިތައް މީހުން އޭގެ ސަބަބުން ފާފަވެރިވާނެ. އެ ފާފަ ހަމަ އެއްކަލަ ފޮޓޯ ލީ މީހާ ހަމަ އުފުލަން ޖެހޭ އެބަ. ހަމަ އެގޮތަށް ފަހަރެއްގަ ހަމަ އެސްފީނާ ވެސް ލައިގެންފާނެ. ވަރަށް ގާތް ހަމަ، ވަރަށް ގާތް އެސްފީނާގެ ސަބަބުން މި އޮންނަ ރޫޙާނީ ބަލިތައް އެމީހާގެ ޖެހި ސަލާމަތް ނުވާ ދަރަޖައަށް މީހާ ހަމަ ދިޔުމަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ދާއިމީ ރީތި ކަމެއް ކަމުގަ ވާނަމަ ސުވަރުގެ އިޚްތިޔާރު ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނު ޞާލިޙު އަޅުތަކުން އަލުން ދިރުއްވާ ބިކުރުވެރި ޙޫރުލް ޢީނުންނަށްވުރެ ވެސް ރީތި އަންހެނުން ކަމަށް ސުވަރުގޭގަ ލައްވާނެ. އެހެންވެ އެ ފުރުޞަތު ބޭނުން ކަމުގަ ވާނަމަ އެއީ އިޚްތިޔާރު ކުރަން ޖެހޭ މަގަކީ. ތާއަބަދަށް ދެމިގެންވާ ގޮތް އެއީ އެގޮތަކީ. އެހެންވެ އެގޮތް އިޚްތިޔާރު ކުރުން އެންމެ ރަނގަޅު ގޮތަކީ. އެގޮތަށް ނަޞޭޙަތްތެރި ވަޞިއްޔަތް ވެސް ކުރަން. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި ވަގުތުކޮޅަށް އަދި ތި ދެއްވި މަޢުލޫމާތުތަކަށް. އަދި މިރޭ ޕްރޮގްރާމް އަޅުގަނޑު މިހާ ހިސާބުން ނިންމާލާނެ. ނިންމާލާ ވަކިވެލާނެ. އަނެއްކާވެސް އެހެން ރެޔަކުން ތި ބޭފުޅުންނާ އަނެއްކާވެސް އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ބާއްޖަވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.